이 양압기 치료가 이제 코골이 치료에 사용이 되고 있고요. 양압기 치료가 코골이 수면무호흡증의 이제 치료에 사용된 역사는 30년이 넘습니다. 상당히 오래됐죠. 그래서 지금은 이제 코골이 수면무호흡증의 표준 치료로 자리를 잡고 있습니다. 표준 치료라고 하면 이 수면무호흡증을 치료했을 때 우리 몸에 대사 상태나 이게 합병증 예방되는 정도가 어느 정도인가 라는 걸 연구하는 논문들이 있습니다. 그 논문, 그 연구에서 우선적으로 그리고 표준적으로 사용하는 치료가 양압기 치료다. 왜냐? 양압기 치료는 치료가가 가장 좋고 재발도 안 되기 때문에 그렇습니다. 근데 양압기 치료는 안경을 쓰는 거하고 비슷합니다. 우리가 안경을 썼다가 안 쓰면 다시 잘 안 보이죠. 양압기도 마찬가지입니다. 양압기는 이렇게 지속적으로 사용하면서 코골이 무호흡을 좋게 하는 비수술적인 치료입니다. 그래서 양압기를 쓰시면 코골이 무호흡증이 완벽히 조절됩니다. 그러나 이제 그렇다고 해서 내가 일주일을 양압기 썼다고 해서 영원히 코골이 무호흡이 없어지지는 않습니다. 꾸준히 쓰시면 수면무호흡으로 인한 심장계통의 합병증, 뇌혈관 질환, 치매, 기억력 떨어지는 거, 피로감 등등을 거의 완벽하게 조절할 수 있습니다. 이상입니다.